ᱟᱨ ᱢᱤᱫ ᱢᱟᱨᱟᱝ ᱠᱷᱚᱵᱚᱨ ᱪᱮᱛᱟᱱ ᱨᱮ ᱱᱤᱛᱚᱜ ᱱᱚᱡᱚᱨ ᱵᱚᱱ ᱜᱤᱰᱤᱭᱟ᱾ ᱳᱭᱮᱥᱴ ᱵᱮᱝᱜᱚᱞ ᱯᱚᱱᱚᱛ ᱨᱮᱱᱟᱜ ᱵᱤᱫᱷᱟᱱ ᱥᱚᱵᱷᱟ ᱨᱮ ᱱᱤᱭᱟᱹ ᱫᱷᱟᱣ ᱢᱤᱫᱴᱟᱝ ᱢᱟᱨᱟᱝ ᱵᱤᱞ ᱥᱟᱢᱟᱝ ᱨᱮ ᱦᱤᱡᱩᱜ ᱠᱟᱱᱟ, ᱡᱟᱦᱟᱸ ᱵᱤᱞ ᱦᱚᱛᱮᱡ ᱛᱮ ᱡᱟᱦᱟᱸᱭ ᱡᱩᱫᱤ ᱨᱟᱭᱱᱳᱥᱮᱨᱥ ᱢᱮᱱᱫᱚ ᱜᱚᱱᱰᱟ ᱡᱟᱦᱟᱸᱭ ᱜᱚᱡ ᱠᱚᱣᱟᱭ, ᱩᱱᱤ ᱫᱚ ᱡᱤᱵᱚᱱ ᱡᱟᱠ ᱡᱮᱞ ᱨᱮ ᱛᱟᱦᱮᱸ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱫᱚ ᱱᱚᱱ ᱵᱮᱞᱮᱵᱮᱞ, ᱢᱮᱱᱫᱚ ᱱᱚᱣᱟ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱡᱟᱢᱤᱱ ᱵᱟᱭ ᱧᱟᱢᱟ᱾ ᱡᱟᱦᱟᱸ 1962 ᱨᱮᱱᱟᱜ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱜᱮ ᱟᱹᱱᱟᱹᱨᱤ ᱵᱮᱱᱟᱣ ᱞᱮᱱ ᱛᱟᱦᱮᱸᱱ ᱯᱚᱱᱚᱛ ᱨᱮ, ᱢᱮᱱᱠᱷᱟᱱ ᱚᱱᱟ ᱞᱟᱹᱜᱩ ᱵᱟᱝ ᱞᱟᱹᱜᱩ ᱞᱮᱱ ᱛᱟᱦᱮᱸᱱ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱚᱜᱼᱚᱭ ᱫᱚ ᱫᱟᱨᱟᱭ ᱠᱟᱱ ᱮᱥᱮᱢᱵᱞᱤ ᱥᱮᱥᱚᱱ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ, ᱵᱤᱫᱷᱟᱱ ᱥᱚᱵᱷᱟ ᱨᱮᱱᱟᱜ ᱡᱟᱦᱟᱸ ᱫᱩᱯᱲᱩᱵ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱼᱟ, ᱚᱱᱟᱨᱮ ᱳᱭᱮᱥᱴ ᱵᱮᱝᱜᱚᱞ ᱯᱚᱱᱚᱛ ᱨᱮ ᱱᱚᱣᱟ ᱵᱤᱞ ᱥᱟᱢᱟᱝ ᱨᱮ ᱦᱤᱡᱩᱜᱼᱟ᱾ ᱡᱟᱦᱟᱸᱭ ᱜᱮ ᱜᱚᱡ ᱠᱚᱣᱟ ᱠᱚ ᱨᱟᱭᱱᱳᱥᱮᱨᱥ ᱟᱨ ᱵᱟᱝ ᱜᱚᱱᱰᱟ, ᱟᱨ ᱵᱟᱝᱞᱟ ᱛᱮᱵᱚᱱ ᱢᱮᱱᱠᱷᱟᱱ ᱜᱚᱱᱰᱟᱨᱟ, ᱡᱟᱦᱟᱸᱭ ᱡᱩᱫᱤ ᱜᱚᱡ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱤᱱᱟᱹ ᱠᱷᱟᱱ ᱫᱚ ᱩᱱᱤ ᱫᱚ ᱟᱨ ᱵᱮᱞ ᱦᱚᱸ ᱵᱟᱭ ᱧᱟᱢᱟ ᱟᱨ ᱡᱤᱵᱚᱱ ᱵᱷᱳᱨ ᱩᱱᱤ ᱡᱮᱞ ᱨᱮᱦᱚᱸ ᱛᱟᱦᱮᱸ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱱᱚᱣᱟ ᱵᱤᱞ ᱥᱟᱢᱟᱝ ᱨᱮ ᱦᱤᱡᱩᱜ ᱠᱟᱱᱟ᱾ 1972 ᱥᱟᱹᱦᱤᱛ ᱨᱮ ᱱᱚᱣᱟ ᱫᱚ ᱩᱱ ᱡᱚᱠᱷᱚᱱ ᱯᱟᱥ ᱞᱮᱱ ᱛᱟᱦᱮᱸ, ᱩᱱ ᱡᱚᱠᱷᱚᱱ ᱟᱹᱱᱟᱹᱨᱤ ᱵᱮᱱᱟᱣ ᱞᱮᱱᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱤᱢᱯᱞᱤᱢᱮᱱᱴᱮᱥᱚᱱ ᱵᱟᱝ ᱦᱩᱭ ᱞᱮᱱ ᱛᱟᱦᱮᱸ᱾ ᱨᱟᱡᱤᱵ ᱫᱚᱛᱛᱚ ᱱᱚᱣᱟ ᱵᱟᱵᱚᱛ ᱛᱮ ᱟᱨ ᱠᱟᱹᱴᱤᱡ ᱤᱧ ᱠᱩᱞᱤ ᱧᱚᱜᱮᱭᱟ, ᱯᱷᱳᱱ ᱠᱚᱞ ᱞᱟᱭᱤᱱ ᱥᱟᱞᱟᱜ ᱡᱚᱯᱲᱟᱣ ᱟᱠᱟᱱᱟ᱾ जी राजीव जी, मैं थोड़ा जानने की प्रयास करूंगा। 1972 में ये रूल एक बार बना था, लेकिन इसका इम्प्लीमेंटेशन नहीं हुआ था। फिर से इस नियम को लागू किया जाएगा और काफ़ी बड़े मात्रा में, जिस हिसाब से राइनोसर्स का भी संख्या कम है, तो उनको प्रोटेक्ट करने के लिए ये प्रयास किया जा रहा है। जी राजीव जी। বন্য প্রাণীকে মারার একটা দেখবে যে টেন্ডেন্সি কিন্তু বেড়ে গিয়েছে, এবং বিশেষ করে বাঘ বলো, রাইনোসর, গন্ডার বলো বা বিভিন্ন ধরনের বন্য প্রাণী, এবং এই মানে রাইনোস মানে গন্ডারও মারা হচ্ছে অনেক জায়গাতে, যেটা সরকার নিষিদ্ধ করা সত্ত্বেও মানছে। এবং গন্ডার মারলে দেখা যায় যে তারা যারা গ্রেপ্তার হয়, তারা কিন্তু ছাড় পেয়ে যায়। যে আইনটা আমাদের আছে, সেই ব্রিটিশ আমলের একটি আইন ছিল, সেই আইনটাই ইমপ্লিমেন্ট হয়। 72 সালে একটি আইন তৈরি হয়েছিল, সেই আইনটা কোনো কারণে ইমপ্লিমেন্ট হয়নি। পুনরায় এই বিধানসভার অধিবেশনে এই সংক্রান্ত একটা বিল আসছে। বহুদিন প্রথম গন্ডার অধিবেশনে গন্ডার নিয়ে বিল পাস করা হবে। আগামীকাল বিলটি বিধানসভায় আসবে। তাতে যে বিলটিতে যেটা থাকছে যে গন্ডার মারলে যদি কেউ ধরা পড়ে, গন্ডার শিকার করে কেউ ধরা পড়ে, তাহলে তার আর জামিন হবে না, অর্থাৎ তার মানে যাবজ্জীবন হতে পারে, মিনিমাম 7 বছর তার জেল হবে। কারণ এটা রাজ্য সরকার মনে করছে যে এই ধরনের আইন, কড়া আইন না মানলে, না করলে কখনোই এই ধরনের শিকার, অর্থাৎ বন্য প্রাণীর শিকার এটাকে বন্ধ করা যাবে না। তার জন্যই কিন্তু এই ধরনের কড়া আইন আনছে এবং তাতে আরো অনেক রকম তার মানে জরিমানা হবে এবং মিনিমাম 7 বছর জেল হবে, দরকারে যাবজ্জীবনও জেল হতে পারে, এমন সংক্রান্ত একটি বিল আসছে। সেই সঙ্গে রাজ্য সরকার সিদ্ধান্ত নিয়েছে যে বাঘ মারলেও কিন্তু তার জামিন না দেওয়া সংক্রান্ত একটি আইনও আনা হচ্ছে। যে বাঘ মারলে দেখবে এখন বহু জায়গায় কিন্তু আমাদের সুন্দরবনেও বিভিন্ন সময় বাঘ শিকার করা হচ্ছে এবং সেখানে যারা যারা ধরা পড়ছে তারা ছাড়া পেয়ে যাচ্ছেন। তো এই সংক্রান্ত একটা বিল এই অধিবেশনেও আসতে পারে এবং বা যদি বাই চান্স সেই বিলটা দেরি হয় তাহলে পরের অধিবেশনে আসবে। তাতে বাঘ মারলে তারও জামিন হবে না, যারা বাঘ মারার সঙ্গে যুক্ত থাকবে তাদের খুন হিসেবে ধরা হবে, সেখানে তাদের জামিন হবে না এবং ওই খুনিদের তাদের যাবজ্জীবন শাস্তি হবে। এই সংক্রান্ত একটি বিলও এই অধিবেশনে আসার কথা আছে, যদি না আসে পরের অধিবেশনে আসবে। জি। এবং বহুদিন ধরে, কারণ এবং সেই সঙ্গে হাতির ক্ষেত্রেও কিছু পরিকল্পনা রাজ্য সরকার নিয়েছে, যে হাতি যে করিডোর, বিভিন্ন সময় লোকালয়ে চলে আসছে হাতি এবং দেখা যাচ্ছে যে লোকালয়ে এসে শস্য নষ্ট করছে, ঘর বাড়ি ভেঙে দিচ্ছে। তো জাইকা, জাপান ইন্টারন্যাশনাল কর্পোরেশন, তারা আমাদের রাজ্যকে 620 কোটি টাকা দিয়েছে। অর্থাৎ হাতির করিডোর গুলোকে ঢেলে সাজানো হচ্ছে যাতে হাতি লোকালয়ে না আসে। সেক্ষেত্রে চালতা গাছ বেশি করে চাষ করা হবে। এবং সেই সঙ্গে যে উত্তরবঙ্গের একটা বড় সমস্যা হচ্ছে হাতি রেল লাইনে চলে আসে, রেল যে লাইন, সেই জঙ্গল দিয়ে যে রেল লাইন গেছে, সেখানে চলে আসে এবং হাতির মৃত্যুর ঘটনা ঘটে। এমনও দেখা গেছে যে তিন চারটে হাতিও একদিনে রেলে কাটা পড়েছে। সেই নিয়ে একটি অ্যাপও তৈরি হচ্ছে, অর্থাৎ রেলের যারা ড্রাইভার এবং রেলের কর্মী অফিসার সবাই থাকবেন। হাতি যদি রেল লাইনে কোনো কারণে উঠে পড়ে তাহলে সঙ্গে সঙ্গে অ্যাপে খবর হয়ে যাবে এবং সঙ্গে সঙ্গে রেল কিন্তু ধীর গতিতে চলবে, এমন একটা অ্যাপও কিন্তু তৈরি করা হচ্ছে। অর্থাৎ বন্য প্রাণী নিয়ে যাতে কোনো রকম মানে তাদের বন্য প্রাণীকে খুন করলে যেমন কঠোর ব্যবস্থা নেওয়া হবে, ঠিক একইভাবে হাতিকে বাঁচাতেও রাজ্য সরকার পরিকল্পনা নিয়েছে। বিশেষ করে বাঘ এবং গন্ডার মারলে এবার থেকে কিন্তু যে আইন হতে চলেছে তাতে সেই খুনিদের তাদের যাবজ্জীবন হবে এবং মানে যদি ন্যূনতম বলো, ন্যূনতম 7 বছর তাদের জেল হবে, তারা জামিন পাবেন না। এমন বিল একটা কিন্তু প্রথম বিলটা আসছে গন্ডার হত্যা নিয়ে, তার পরের বিল আসবে কিন্তু বাঘ হত্যা নিয়ে। অর্থাৎ এই দুটো বিল রাজ্য সরকার বন্য প্রাণীকে বাঁচাতে এই উদ্যোগ নিয়েছে। অর্জুন। ᱡᱤ, ᱡᱤ ᱨᱟᱡᱤᱵ ᱡᱤ, ᱥᱟᱹᱨᱤ ᱥᱩᱪᱚᱱᱟ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱫᱷᱚᱱᱭᱚᱵᱟᱫ᱾ ᱨᱟᱡᱤᱵ ᱜᱚᱢᱠᱮ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱦᱤᱥᱟᱹᱵ ᱛᱮ ᱞᱟᱹᱭ ᱥᱚᱫᱚᱨᱮᱫ ᱛᱟᱦᱮᱱᱮ, ᱱᱤᱛᱚᱜ ᱡᱩᱫᱤ ᱧᱮᱞ ᱦᱩᱭᱩᱜ ᱠᱷᱟᱱ ᱫᱚ ᱱᱚᱣᱟ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱢᱟᱨᱟᱝ ᱴᱷᱟᱹᱣᱠᱟᱹ, ᱢᱟᱨᱟᱝ ᱯᱟᱹᱣᱲᱤ ᱠᱟᱱᱟ ᱣᱮᱥᱴ ᱵᱮᱝᱜᱚᱞ ᱯᱚᱱᱚᱛ ᱥᱚᱨᱠᱟᱨ ᱯᱟᱦᱴᱟ ᱥᱮᱱ ᱠᱷᱚᱱ᱾ ᱱᱚᱣᱟ ᱨᱮ ᱠᱷᱟᱹᱞᱤ ᱜᱚᱱᱰᱟ ᱞᱟᱹᱜᱤᱫ ᱫᱚ, ᱠᱷᱟᱹᱞᱤ ᱨᱟᱭᱱᱳᱥᱮᱨᱟᱥ ᱞᱟᱹᱜᱤᱫ ᱫᱚ ᱵᱟᱝᱟ, ᱚᱱᱟ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱱᱚᱣᱟ ᱫᱚ ᱧᱮᱞ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱪᱮᱴᱨᱟ ᱞᱟᱹᱜᱤᱫ ᱛᱮᱦᱚᱸ, ᱡᱟᱦᱟᱸᱭ ᱡᱩᱫᱤ ᱪᱮᱴᱨᱟᱭ ᱜᱚᱡᱮ ᱠᱷᱟᱱ ᱫᱚ ᱩᱱᱤ ᱪᱮᱛᱟᱱ ᱨᱮ ᱪᱮᱫ ᱞᱮᱠᱟᱱᱟᱜ ᱯᱟᱹᱣᱲᱤ ᱞᱟᱦᱟ ᱦᱩᱭᱩᱜᱼᱟ, ᱚᱱᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱦᱚᱸ ᱱᱚᱣᱟ ᱵᱟᱵᱚᱛ ᱛᱮ ᱜᱟᱯᱟᱞᱢᱟᱨᱟᱣ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱨᱮ ᱡᱩᱫᱤ ᱧᱮᱞ ᱦᱩᱭᱩᱜ ᱠᱷᱟᱱ ᱫᱚ ᱱᱚᱣᱟ ᱟᱹᱱᱟᱹᱨᱤ ᱦᱮᱡ ᱛᱟᱭᱚᱢ ᱛᱮ ᱡᱟᱦᱟᱸᱭ ᱜᱚᱡᱮ, ᱡᱟᱦᱟᱸᱭ ᱦᱚᱲ ᱡᱩᱫᱤ ᱩᱱᱤ ᱜᱚᱱᱰᱟᱭ ᱜᱚᱡ ᱠᱮᱫᱮᱭᱟ, ᱨᱟᱭᱱᱳᱥᱮᱨᱟᱥ ᱮ ᱜᱚᱡ ᱠᱮᱫᱮᱭᱟ, ᱤᱱᱟᱹ ᱠᱷᱟᱱ ᱪᱮᱫ ᱪᱤᱠᱟᱹᱜᱼᱟ? ᱩᱱᱤ ᱫᱚ ᱡᱟᱭᱡᱩᱜᱽ ᱢᱮᱱᱫᱚ ᱟᱡᱟᱜ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱵᱷᱳᱨ ᱡᱤᱵᱚᱱ ᱛᱟᱦᱮᱱᱟ, ᱩᱱᱤ ᱡᱮᱞ ᱨᱮ ᱛᱟᱦᱮᱱᱟ, ᱚᱱᱟ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱯᱷᱟᱭᱤᱱ ᱦᱚᱸ ᱦᱩᱭᱩᱜᱼᱟ ᱟᱨ ᱱᱚᱱ ᱵᱮᱞᱮᱵᱮᱞ ᱦᱚᱸ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱱᱚᱣᱟ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱡᱟᱢᱤᱱ ᱫᱚ ᱟᱫᱚ ᱵᱟᱝ ᱦᱩᱭᱩᱜᱼᱟ, ᱡᱟᱦᱟᱸᱭ ᱡᱩᱫᱤ ᱨᱟᱭᱱᱳᱥᱮᱨᱟᱥ ᱮ ᱜᱚᱡ ᱠᱮᱫᱮᱭᱟ᱾ ᱤᱱᱟᱹ ᱛᱟᱭᱚᱢ ᱛᱮ ᱟᱨ ᱢᱤᱫᱴᱟᱝ ᱵᱤᱨ ᱡᱤᱵᱽ ᱡᱤᱭᱟᱹᱞᱤ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱯᱟᱹᱣᱲᱤ ᱜᱮ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟ᱾ ᱦᱟᱹᱛᱤ ᱤᱫᱤ ᱠᱟᱛᱮᱱ ᱦᱚᱸ ᱪᱮᱫ ᱞᱮᱠᱟ ᱦᱤᱥᱟᱹᱵ ᱛᱮ ᱩᱱᱠᱩᱣᱟᱜ ᱯᱨᱚᱴᱮᱠᱥᱚᱱ ᱦᱩᱭ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱩᱱᱠᱩ ᱫᱩᱜ ᱫᱟᱨᱟᱢ ᱦᱩᱭ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱚᱱᱟ ᱤᱫᱤ ᱠᱟᱛᱮᱱ ᱦᱚᱸ ᱱᱤᱛᱚᱜ ᱫᱷᱟᱹᱵᱤᱡ ᱛᱮ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱛᱚᱸᱜᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱼᱟ᱾ ᱪᱮᱫ ᱞᱮᱠᱟ ᱦᱤᱥᱟᱹᱵ ᱛᱮ ᱩᱱᱠᱩ ᱟᱹᱛᱩ ᱵᱟᱠᱚ ᱦᱤᱡᱩᱜᱼᱟ, ᱩᱱᱠᱩ ᱚᱸᱰᱮ ᱠᱷᱚᱱ ᱯᱨᱤᱵᱷᱮᱱᱴ ᱞᱟᱹᱜᱤᱫ ᱛᱮ, ᱚᱸᱰᱮ ᱠᱷᱚᱱ ᱠᱚ ᱟᱴᱚᱠ ᱫᱟᱨᱟᱢ ᱞᱟᱹᱜᱤᱫ ᱛᱮᱦᱚᱸ ᱢᱤᱫᱴᱟᱝ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱥᱟᱵ ᱟᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱞᱚᱜᱚᱱ ᱠᱷᱚᱱ ᱞᱚᱜᱚᱱ ᱦᱩᱭᱩᱜᱼᱟ ᱢᱮᱱᱛᱮ ᱦᱚᱸ ᱣᱮᱥᱴ ᱵᱮᱝᱜᱚᱞ ᱯᱚᱱᱚᱛ ᱨᱮ ᱟᱸᱥ ᱫᱚᱦᱚ ᱟᱠᱟᱱᱟ᱾ ᱱᱤᱛᱚᱜ ᱫᱚ ᱡᱩᱫᱤ ᱧᱮᱞ ᱦᱩᱭᱩᱜ ᱠᱷᱟᱱ ᱫᱚ ᱱᱚᱜᱼᱚᱭ ᱫᱟᱨᱟᱭ ᱠᱟᱱ ᱡᱟᱦᱟᱸ ᱫᱩᱯᱲᱩᱵ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱵᱤᱫᱷᱟᱱ ᱥᱚᱵᱷᱟ ᱨᱮᱱᱟᱜ, ᱚᱱᱟᱨᱮ 1972 ᱥᱟᱹᱦᱤᱛ ᱨᱮ ᱡᱟᱦᱟᱸ ᱦᱩᱭ ᱞᱮᱱ ᱛᱟᱦᱮᱸᱫ ᱟᱹᱱᱟᱹᱨᱤ, ᱚᱱᱟᱜᱮ ᱟᱨ ᱢᱤᱫ ᱫᱷᱟᱣ ᱢᱤᱫ ᱞᱮᱠᱟᱛᱮ ᱡᱟᱦᱟᱸ ᱵᱮᱱᱟᱣ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ, ᱥᱩᱫᱷᱟᱹᱨ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ, ᱚᱱᱟ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱤᱢᱯᱞᱤᱢᱮᱱᱴᱮᱥᱚᱱ ᱞᱟᱹᱜᱩ ᱩᱛᱟᱹᱨ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱦᱚᱸ ᱥᱟᱢᱟᱝ ᱨᱮ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟ᱾